ล่าสุดเพชรลำเพลินออกมาเคลื่อนไหว พร้อมเดินหน้าต่อไป ถึงแม้นว่าจะบ่มีไผอยู่ ก็บ่แคร์ พร้อมเปิดรับสมัครศิลปิน แดนเซอร์ ตลก จำนวนหลาย ว่าซั่นเด้ สบายดี FC แฟนคลับ ผู้ใหญ่บ้านสายจวด แม่พรปรีดี และกะ FC ของพรพ หรือว่าเพชรลำเพลิน รวมไปถึง FC ของน้องธิดาลาวก็แล้วกัน เพราะว่าเป็นวงเดียวว่าซั่นซะ ที่ให้พื้นที่เนาะ ที่ให้เกียรติน้องธิดาลาวมากมายขนาดนี้ ในเมื่อวงของเขาถึง เอิ้นว่าถึงขั้นวิกฤต เรื่องราวข้อมูลข่าวสารบ่ค่อยดีปานใด ในฐานะที่พวกเราเป็น FC แฟนคลับของน้องธิดาลาว พวกเราก็บ่สามารถนิ่งนอนใจได้ บ่สามารถนิ่งนอนใจได้ ก็เลยเห็นการเคลื่อนไหวครั้งล่าสุดของเพิ่น เพื่อเป็นการตอบโต้ บางคนก็บอกว่า โอ้ย คนออกหลายปานนี้ สงสัยจะเจ๊ง สงสัยจะไปต่อบ่ไหวเนาะ บ่ปล่อยเวลาให้รอช้าเนาะ ทางเพจหลักของเพชรลำเพลิน บ่ว่าจะเป็นพ่อผู้ใหญ่บ้านสายจวด แม่พรพิรดี ได้ตัดสินใจออกมาโพสต์เคลื่อนไหว ประกาศหาศิลปินใหม่ทันทีทันใด บ่แคร์คนเก่า ไผสิลงก็ให้ตัดสินใจไวๆ แน่ท่านผู้ชม คันกรณีเจ้าปะไปจนยังเหลืออาทิตย์สองอาทิตย์ สิฮอดเวลาขึ้นเปิดฤดูกาลแล้ว มาลาลงลาลง เขาหาบุคลากรมาซับซ้อนกันบ่ทัน มาแทนบ่ทัน ไผสิลงก็มันให้ตัดสินใจในช่วงนี้เลย อาทิตย์สองอาทิตย์นี้เลย ช่วงปิดฤดูกาลใหม่ๆ ก็ต้องเห็นใจเจ้าของวงเขาเจ้าแน่เนาะ เห็นใจเจ้าของวงเขาเจ้าแน่ บ่แม่นว่าศิลปิน แม่นอยู่ว่ามันมีหลายเกิดขึ้นปานหน่อเห็ด แต่ว่าส่ว่าเฮาสิออดิชั่น ส่ว่าเฮาสิสัมภาษณ์ได้ มันก็ใช้เวลา เพราะฉะนั้น ผู้ใดคิดว่าสิอยู่ก็ให้อยู่ ผู้ใดคิดว่าบ่อยู่ก็ให้ตัดสินใจ ขอเพิ่นลาลงตั้งแต่เดี๋ยวนี้ มันจึงบ่เฮ็ดให้หนักใจทั้งสองฝ่ายซั้นนะท่านผู้ชมเนาะ ก็ตามที่กระแสที่มันฮือฮาขนาดนั้น ในเมื่อหว่างบ่กี่เท่าใดชั่วโมงก็เห็นเพจของเพชรลำเพลินและเพิ่นออกมา นี่ เพิ่นออกมาเฮ็ดประกาศตัวนี้ออกมาเนาะ เพิ่นบอกว่า หมอลำเพชรลำเพลิน พรพิรดี ว่าซั่นเด้ ฮับสมัครศิลปินชายหญิง แดนเซอร์จำนวนมาก ว่าซั่นเด้ พร้อมร่วมเดินทางในเพชรลำเพลินปีที่ 6 ว่าซั่นเด้ ฤดูกาล 69 หา 70 เนาะ พร้อมเปิดให้โอกาสให้ทุกคนสานฝัน อยากเป็นหมอลำ ติดต่อสอบถามได้ ว่าซั่นเด้ ของแอฟฟ้า ผู้ใหญ่บ้านสายจวด แอฟฟ้า พรพิรดี แล้วก็แอฟฟ้าของหมอลำเพชรลำเพลิน ว่าซั่นเด้ ก็ยังมีคนอยู่หลายอยู่นะท่านผู้ชม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 คน ศิลปินก็ยังหลายอยู่ ยังเหลือเป็น 10 กว่าคน ลงไปหั่นเป็นจำนวนน้อย อันที่ตัดสินใจอยู่เป็นจำนวนหลาย นอกจากศิลปินนักร้องแล้วก็ มื้อนั้นเฮาก็เฮ็ดคลิปเฮ็ดข่าวว่ามีประมาณสี่คน เดี๋ยวนี้มันห้าหกคน เข้าเจ็ดคนแล้วบ่ทุกคน แต่ว่าตามที่เห็นเพจหนึ่งที่เขาเจ้าออกมานี่ว่ามีเป็น 10 คนว่าซั่น ก็บ่เป็นหยัง เพราะว่าอยู่ในสังคมของเมืองไทย อยู่ในสังคมของหมอลำ มันมีคนเกิดใหม่ใหญ่รุ่นขึ้นมา มีความสามารถหลาย เกิดขึ้นมาปานหน่อเห็ดเนาะ เกิดขึ้นมาปานหน่อเห็ด ถึงแม้นว่าวงหมอลำจะมีหลาย แต่อย่าลืมว่าวงหมอลำส่วนใหญ่เขามีมาตรฐานสูงเนาะ หลายคนอาจจะบ่ผ่านการคัดเลือกอยู่วงอื่นเนาะ ก็สามารถมาอยู่วงเพชรลำเพลินได้ เพราะว่ากฎระเบียบการสัมภาษณ์ เขาเจ้าก็บ่เคร่งครัดปานใด พอผ่อนสั้นผ่อนยาว จะเอาคนที่มีใจมักฮักทางด้านการร้องการลำ เอามาแล้วเพิ่นก็สิปลุกสิปั้น เพิ่นก็มีความรู้ความสามารถทางด้านการร้องการลำ คันบ่ซั้นเขาสิตั้งฉายาให้ราชินีลำเพลินให้แม่พรพิรดีวะ ปัจจุบันนี้ยังบ่ทันมีผู้ใดขึ้นมาแข่งขันได้ ยังเป็นแม่พรพิรดีอยู่เป็นราชินีลำเพลิน เด็กน้อยรุ่นใหม่ใหญ่รุ่นผู้ใดมาอยู่นี่มีโอกาส จะมีความโชคดี จะได้ฝึกฝนหล่อหลอมเนาะ เอาคำว่าลำเพลินจากแม่พรพิรดี และข้อยเชื่อบ่อนนี้อาจจะเป็นจุดเริ่มต้นของคนที่จะโด่งจะดังไปหน้าในแวดวงการหมอลำ วงนี้อาจจะงานบ่หลาย วงนี้อาจจะบ่โด่งบ่ดัง แต่ถ้าน้องใหม่ไต่ดาวเหมาะสมที่สุด คันถ้าผู้ที่มีความสามารถมีความเก่งกาจแล้ว เขาเจ้าอาจจะบ่มานี่เนาะ เขาเจ้าอาจจะไปวงใหญ่ๆ ไปออดิชั่นวงใหญ่ ไปสัมภาษณ์วงใหญ่ก็อาจจะผ่านง่าย แต่น้องใหม่ไต่ดาวยังบ่ทันมีโอกาสได้ขึ้นเวทีหมอลำใด ข้อยคิดว่าหม่องนี่แหละจะเป็นหม่องให้พวกเจ้าพิสูจน์ว่าพวกเจ้าเหมาะสมแก่เส้นทางนี้หรือบ่ จงเลือกมาวงนี้ แต่การที่ว่าเป็นเด็กน้อยขึ้นใหม่ บ่หมายความว่าเขาบ่เก่ง ทุกมื้อนี้นะ สมัยก่อนคือปู่สอนหลาน เดี๋ยวนี้หลานสอนปู่ โลกโซเชียลมันเก่ง โลกโซเชียลมันไว เด็กน้อยขึ้นใหม่นี่ แม่นอยู่ว่าบ่มีประสบการณ์ขึ้นเวที แต่อาจจะมาสร้างกระแสดีและก็กระแสฮือฮาให้กับวงเพชรลำเพลินก็เป็นไปได้ เฮามีแบบอย่างให้เห็นละ อาอายก็บ่เคยขึ้นเวที บ่เคยสังกัดเวทีใดมา แต่ก็มาโด่งมาดังเปรี้ยงปังอยู่กับเสียงวิหก สำหรับอุ๋งอิ๋งเพชรบ้านแพง ก็บ่เคยสังกัดอยู่เวทีใด ก็มาขึ้นกับสาวน้อย ก็ชั่วข้ามคืนเลย เพราะฉะนั้นเพชรลำเพลินก็อดทนสู้ไป ค้นหา เฟ้นหาต่อไปเนาะ เฟ้นหาต่อไป อีกจักมื้อหนึ่งมันจะพบจะพ้อคนที่เหมาะสมกับวงเจ้า แล้วมันก็จะเฮ็ดให้วงเจ้าโด่งดัง แล้วก็มีชื่อเสียง หลังจากนั้นงานมันจะตามหลังมาเอง ถ้าเป็นไปได้ฤดูกาลหน้าอยากเห็นน้องธิดาลาวกับวงเพชรลำเพลิน กับพ่อภูศรีวิไลนี่นะ จับมือกันแบบยาวๆเลย คันถ้าว่ามันบ่ไกลเนาะ คันถ้าว่ามาแสดงอยู่บริเวณ อยู่เขตสารคาม จังหวัดอ้อมข้าง ในระยะทางประมาณ 100 กิโลนี่ ก็อยากให้จับมือถือแขนกับพ่อภูศรีวิไลเลย ดึงน้องธิดาลาวขึ้นไปร่วมเวทีนำกัน ทุกงานเลย ถ้าเฮ็ดแบบนี้ได้ ข้อยคิดว่าน้องธิดาลาวอาจจะมาช่วยปลุกกระแส อาจจะมาช่วยสร้างกระแส ให้กับเพชรลำเพลินก็เป็นไปได้ เว้าแบบนี้บ่ได้ว่าย่องยอทั้งน้องธิดาลาวเด้ ข้อยคิดว่ากระแสธิดาลาวมันก็บ่ธรรมดา ฐาน FC แฟนคลับของน้องธิดาลาวอยู่ทั้งสามกลุ่ม กลุ่มแรกอยู่ในไทย กลุ่มสองอยู่ในลาว กลุ่มที่สามอยู่ในต่างดงต่างแดนพุ้น เพราะฉะนั้นโอกาสที่จะเฮ็ดให้กระแสของเพชรลำเพลินพอไปได้เนาะ น้องอาจจะได้มา บ่แม่นว่าน้องจะมาแล้วจะดี 100 เปอร์เซ็นต์บ่ น้องอาจจะสามารถช่วยได้ส่ำใดส่ำหนึ่ง ถ้าดึงน้องเข้าไป ไปเติมใส่ ผู้นี้พอมีกระแสหน่อยหนึ่ง ผู้นั้นพอมีกระแสหน่อยหนึ่ง เอามาบวกใส่กัน มันก็จะเฮ็ดให้ฤดูกาลหน้าของเพชรลำเพลินนี่ข้อยคิดว่าบันเทิงแน่นอน ขนาดปีนี้นี่นะ น้องธิดาลาวยังได้ไปขึ้นสามเทื่อแล้วแม่นบ่ สามเทื่อสี่เทื่อแล้ว ข้อยคิดว่าปีหน้า ทาง พลพ อาจจะจับมือกับพ่อภูแน่นแฟ้นกว่าเก่า อาจจะดึงน้องธิดาลาวไปร่วมงานกันหลายกว่าปีนี้ 100 เปอร์เซ็นต์ เอ้า สำหรับคลิปนี้ก็ขอฝากฝัง ส่งกำลังแฮงใจไปให้ทั้งเพชรลำเพลินก็แล้วกัน FC ธิดาลาว FC เพชรลำเพลิน ไผเห็นแล้วก็ให้กดไลค์กดแชร์เพื่อเป็นกำลังใจให้กับเพชรลำเพลินเนาะ ไผมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ พ้อกันใหม่ในคลิปหน้า สบายดี